자! 버르르! Can you swim? 안녕하세요. 오늘은 친구에게 뭘 할 수 있는지 물어볼 거예요. Harry, can you sing? 노래? Yeah, I can. 개굴 개굴 개굴이 노래를 한다. 그만! 그만하라고? Can you sing? 노래? 그것보다 얼른 쇼나 시작하자고. 수상한데? 자, 그럼 쇼를 시작하겠습니다. 네! 노래 못 부르는 거 아니야? Carefully... 짱! 와우! You wanna make one? 크롱 크롱! 크롱 크롱 수儿 It's not going to be easy. Can you do it? Saw you! 이에요. 오를 아 아 아! I've come from Alabama! anjo on my own own o先生! Oh Susanna won't you cry for me? Oiri can't sing well. Perrie? Stop making fun of me! opp. 예아이 랄란랄랄랄랄랄라 ford 오오 어묵 두 스포츠! You knocked down the castle! What? You touched it? I'm sorry! 크롱이 화가 많이 났네요. 이게 다 너 때문이야. 무슨 소리야? 네가... 이게... 이게... See? Just move your arms and legs like this. Is this it? Arms and legs? Eddie, you can swim. Okay. Yes, I can. Here I go! I can't swim. I can't swim. What can I do? Eddie! Yes? Hi! Hi. What's the matter? See? 크롱's toy is broken. 크롱, 크롱. 크롱, 크롱. Eddie, can you fix it? Yes. Give it to me. Oh, my God. 아, 맞아. Huge. Amazing! Uh... Thank you. Eddie, you are the best! What? Do you really think I'm the best? Yes, you are the best. I can fix toys. I'm the best. 누구나 잘하는 것이 있답니다 그럼 이제 다 같이 노래를 불러볼까요? 어? 노래? Can you sing? Can you sing? Yes, I can! No, I can't! I can sing! I'm a good singer! Can you dance? Can you dance? No, I can! Yes, I can! I can dance! I'm a good dancer! Can you swim? Can you swim? No, I can't! Yes, I can! I can swim! I'm a good swimmer! See you next time! Bye! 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 What? What? 안녕 우와, 그게 뭐야? 응, 새로 만든 잠수복인데 엄청 빠르다 에이, 잠수복이 빨라봤자지 뭐라고? 그럼 시합해볼래? 좋아, 실력을 보여주지 뽀로로와 에디가 수영 시합을 하기로 했어요 저기 공부 있지? 저기까지 먼저 가면 이기는 거야 응, 준비 출발! 어디 출발 안 해? 천천히 가도 돼 이제 출발해보실까? 기다려라, 뽀로로 가자! 어? 으악! 으악! 나 먼저 갈게! 하하, 내가 이겼지? 이럴 수가 우와, 대단해! 어때, 정말 빠르지? 어차피 잠수복 없인 수영도 못하면서 뭐라고? 맞잖아! 얘들아 채, 수영이 뭐 별거냐? 그럼 한번 해보시든가 좋아, 내가 못할 줄 알아 잘 봐 어, 그래 간다 어? 어, 무서운데 어떡하지? 어? 에디 뭐해? 어? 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 아, 맞다! 로디가 뭘 고쳐달라고 부탁한 게 있었다 그치, 로디? 어? 내가 언제? 엤? 그럼, 나니만 가볼게 indoors 무서워서 그런가하지 아냐 수영쯤은 연습만 하면 금방 할 수 있다고 과연 그럴까? 에디가 화가 많이 난 것 같은 거야 뽀로로가 너무 심했어 내가 볼 다음날 친구들은 놀이터에 모였어요 안녕, 로디 안녕 안녕 에디는? 수영 연습하러 갔어 어? 수영 연습? 응 아침 일찍 나갔어 에디 혼자 수영을 우리 다 같이 에디를 도와주러 갈까? 그래! 뽀로로도 같이 갈 거지? 어? 어? 하하하하하 뽀로로 넌 나한테 안 돼 흥! 난 안 갈래! 에디가 연습해 봤자지 뽀로로! 에디는 수영 연습을 잘하고 있을까요? 어? 괜히 시합하자고 했나봐 아냐! 나도 할 수 있어 흥! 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 어? 아무래도 안 되겠어 그냥 집에 가자 에디! 어? 에디야! 어? 무슨 일이야? 수영 연습하는 걸 도와주려고 왔지 애기, 언제까지 중기 운동만 할 거야? 그래, 그만하고 들어와 아, 그게 아직 몸이 덜 풀려서 하나, 둘, 하나, 둘 그럼 일단 물 밖에서 연습하는 건 어때? 그래, 그게 좋겠다 보고 따라해봐, 애기 어? 발은 이렇게 하고 발은 이렇게 해봐 어? 이렇게? 이렇게 일찍 간다 정말? 그럼 이제 물 속에서 해볼까? 뭐? 그래, 이제 물 속에서도 잘할 수 있을 거야 아직은 땅에서 해야 할 것 같은데 아니야, 빨리 물 속에서도 해봐야지 그래, 가자 잠깐, 아직은 에디, 이쪽은 안 깊어 에디! 괜찮아? 그럼 연습한 대로 해보자 해보자 괜찮아, 에디? 다시 한 번 해볼게 자, 자 에디는 늦게까지 연습했지만 조금 더 나아지지 않았어요 에디, 늦었는데 우리 내일 다시 연습하는 게 어때? 그래, 배도 고프고 그래 그럼 내가 맛있는 걸 만들어줄게 우와, 신난다 뭘 만들 거야, 루피? 샌드위치 어때? 좋아 무서워서 그런 거지 얘들아 어? 난 조금 더 연습할래 너희들 먼저 가 에디 그래서 슈퍼 영웅은? 흠, 에디는 잘하고 있을까? 뭐야, 야 크롱 연습은 잘했어, 크롱? 크롱 크롱, 크롱, 크롱 크롱, 크롱 에디가 물 속에만 들어가면 못 한다고? 흠 크롱, 크롱 뭐? 이렇게 늦게까지 혼자? 크롱 크롱, 크롱 나 잠깐 밖에 나갔다 올게 흠 뽀로로는 에디가 걱정돼 바닷가로 갔어요 에디 에디 뽀로로 어? 살려줘요 에디 뽀로로 뽀로로 괜찮아, 에디 뽀로로 아무리 연습해도 안 돼 에디 뽀로로 말이 맞았어 난 잠수막 없인 안 되나 봐 아니야 이제 다시는 수영 안 할 거야 아냐 에디 넌 마음만 먹으면 무엇이든 만들잖아 수영도 마음만 먹으면 할 수 있어 정말 그럴까? 그럼 내가 도와줄게 어? 뽀로로 우리 열심히 해보자 으흐 흐흐흐흐흐 다음날 아침이 됐어요 에디 어? 어? 수영 연습해야지 크롱 크롱 여기서 연습하는 거야? 아니, 아직 이게 먼저야 크롱 어? 이, 이게 뭐야? 물이랑 친해지는 훈련이야 이 정도는 무섭지 않지? 크롱 크롱 으으흐 흐흐흐흐흐흐흐흐흐흐흐흐흐 그럼 다음 단계로 가볼까? 다음 단계? 음.. 어때? 괜찮은 것 같아? 이렇게 하면 수영할 수 있는거 맞아? 그럼 나만 믿으라구 그리고 이것도 있지 intricate 우와 아, 이거란 거야, 이것도 훈련이야 크라우 그만, 이게 뭐냐고 자, 이제 마지막 단계야 여기 들어가 봐 크랑크랑 어, 괜찮은데? 자, 이제 어떻게 하면 돼? 그냥 재밌게 놀면 돼 크라우 크라우 나도 줄 수 없지, 에이 에디도 이제 물과 조금 친해진 것 같네요 더웠다, 이제 들어가자 저, 저기 바다는 아직 조금 무서워 그래? 크롱, 손 좀 줘 뭐, 뭐 하는 거야? 에디, 어서 와봐 크롱 이 위에 누워봐 어, 이, 이렇군 네 이제 눈을 감아봐 눈은 왜? 어서 크롱, 크롱 알았어 크롱, 크롱 기분이 어때? 어, 구름 위에 떠 있는 것 같아 기분 정말 좋다 그럼 이제 눈을 떠봐 크롱, 크롱 손을 놓으면 어떡 나 지금 물에 떠 있는 거야? 응, 크롱, 크롱 우와, 내가 물에 떴다 이제 나도 할 수 있어 다음 날, 에디는 친구들을 바닷가로 불렀어요 자, 여러분 지금부터 에디의 수영 실력을 보여드리겠습니다 짜잔 우와, 에디 크롱 잘 봐 뭐 하는 거니? 기다려보자 히히, 어때 아, 에디도 이제 물에 뜰 수 있구나 우와, 정말 대단해, 에디 내 말이 맞지 내가 마음만 먹으면 용감하게 수영에 도전한 에디 언젠가는 멋지게 해낼 수 있겠죠? 바다운동회 저기 뽀로로와 친구들이 보이네요 자, 바다운동회를 시작하겠습니다 먼저 뽀롱뽀롱팀 화이팅 위에 맞서는 상어팀 그럼 첫 번째 경기를 시작합니다 첫 번째 경기는 수구입니다 준비 잡았다 뽀로로 선수, 먼저 공을 잡았습니다 바다, 루피 슛 슛 슛 으아, 아깝습니다 아, 아쉽다 피받 유앙 밭 이번엔 상어팀이 골무를 향해 달려갑니다 히히히.. 그럴래 어?! 슛 슛 Hugo 고 꼴 꼴입Che 고 1대0 상어팀이 먼저 1점을 가져갑니다 처음부터 카릉 카릉 přiam 어? 어? 와! 꾸준다! 잘했어, 패티! 힛데이! 뻐렁뻐렁 팀의 귀습 공격! 이야! 동점 동점! 으이카! 힛데이! 얘들아 벗겨! 힛이! 아! 잡았다! 힛! 쭉! 힛! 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 당당! 어디 힛! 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 1대3! 수구 경기는 뽀롱뽀롱 팀의 승리입니다! 우와! 두 번째 경기는 높이 뛰기 경기입니다 먼저 포비 선수입니다! 무사히 성공할 수 있을까요? 이야! 으악! 힛! 더비 선수 탈락! 다음은 뽀로로 선수입니다! 점프! 호! 어? 어? 우와! 탈락입니다! 마지막으로 패티 선수입니다! 힛! 아! 정말 안타깝습니다! 이제 상어팀 선수입니다! 이제 상어팀 선수입니다! 처음은 귀상어 선수입니다! 우와! 성공입니다! 상어팀 연속으로 성공합니다! 2대2! 다음은 귀목 상어 선수입니다! 으헤헤! 으악! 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 상어팀 승리! 상어팀 승리! 탈대용! 힛힛! 음... 마지막 경기는 릴레이 수영입니다! 힛힛! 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 힛힌 힛! 힛힛! HERE! 여기 끼롱! 자, 루피 차례야! Makphora팀 앞설나가고 있습니다! ictra! 퀘익힛! 빠르게 따라 붙는 상어팀! 루피 힘내! 잘 하고 있어! 아 verse 한번 1번해야 verm function 이제 마지막 선수들이 출발합니다! 저런, 크롱 선수 많이 지쳐 보입니다! 두목사고 선수 왜 저러는 거죠? 상어가 크롱과 함께 들어오네요! 정말 아름다운 공동입니다! 경기가 끝나고 에디가 결과를 발표하네요! 오늘 경기는 상어팀 뽀롱뽀롱팀 공동 우승입니다! 정말 즐거운 바다 운동회였습니다! 아, 추워! 뭐야, 추워서 나가 놀지도 못하고! 조금만 참아, 곧! 아, 추워! 아, 맞다! 여름섬! 우리 여름섬으로 떠나자! 아, 추워! 아, 추워! 아, 추워! 아, 추워! 아, 추워! 신나는 여름섬에 어서 오세요! 우와! 아, 추워! 친구들과 함께 놀러온 여름섬 날씨도 좋고 기분도 좋아요 이글 이글 타는 해님이 뜨거워 저 푸른 바다에 저 푸른 바다에 푸른 바다에 빠질래 친구들 모두 여기 모여라 다 같이 능력을 흠, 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 흠 울랄라 울라 춤을 추워요 얘들아, 같이 할깨! 예! 울랄라 울라 몸을 들어요 울랄라 울라 엉덩이 회실로 울랄라 울라 꿈 벽 치면서 울랄라 울라 새해 파란 하늘 높고 높은 야자숲 출렁거리는 파도소리 시원해요 음악에 맞춰 흥겹게 노래하고 손들고 흔들흔들 춤을 추워요 친구들 모두 여기부터라 기분도 신나게 흔들, 흔들 훌랄라 울라 춤을 추워요 예! 유행 울랄라 울라 몸을 들어요 울랄라 울라 엉덩이 회실로 울랄라 울라 꿈 벽 치면서 울라라불라 울랄라 울라 몸을 들어요 울랄라 울라 엉덩이 회실로 울랄라 울라 꿈 벽 치면서 릴라 릴라 릴라